ဝဒဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောအမုံတန်တရားအကြောင်းတရားဒေသနာတော်လူတိုင်းလူတိုင်းဘဝရရှိလာတဲ့အခါအထူးတတိပြုဖို့လိုအပ်တဲ့အချက်ကတော့လူတွေဟာတဦးနဲ့တဦးဆက်ဆံတဲ့အခါမှာမေတ္တာပြက်ပြီးတော့မုန်းနီနဲ့စိတ်နဲ့ဆက်ဆံမိတတ်တယ်ပေါ့မလွဲမသွေအစင်မပြေဖြစ်လာတဲ့အခါမျိုးမှာလူရဲ့စိတ်ထဲမှာအခုအခံဖြစ်လာပြီးမိမိရဲ့လုံရက်ကြောင့်တစ်ဖက်သားဟာမကြိမ်မနက်တည်းဖြစ်လာပြီးတူနဲ့တူအမုန်းပွားတာမျိုးဆိုတာအမှတ်မထင်ဖြစ်လာတတ်အမှန်တမဲ့ကိစ္စလေးတွေကစပြီးတော့တူနဲ့တူအမုန်းပွားတဲ့စိတ်မျိုးဆိုတာဖြစ်တတ်လို့အလုံးမဲ့တတိထားရမှာဖြစ်ဖရာတဆူရဲ့လက်ထက်မှာလူတယောက်ဟာလမ်းမေးစရဲ့ပုံမှာကောင်းမှုချုံအိတ်နေတယ်အဲ့ဒီကောင်းမှုချုပ်အိတ်နေတဲ့လူရဲ့ခြေထောက်မှာလည်းပဲရှော့ပေးနေတယ်။ဆရာအနီးနားကနေပြီးတော့ဖြတ်တန်းသွားလာတဲ့ကျောင်းတကာတထေးကြီးကအဲ့ဒီလူချိန်ပြီးတော့အမှတ်တမဲ့အချင်းချင်းပြောလိုက်မိတာရှိတယ်။ဒီလူကတော့ညအလုံးလုံးတဲ့လူဖြစ်လိမ့်မယ်။သူပြောလိုက်တာကတော့အမှတ်တမဲ့ပြောလိုက်တာသို့တော့အဲ့ဒီလူကအိတ်မပြောလို့ကြားလိုက်တဲ့အခါမှာအဲ့ဒီတထေးပေါ်မှာမုန်းဒီစိတ်တွေဖြစ်ပြီးသူတထေးပိုင်နဲ့လက်ခွဲတွေမီးရှို့တယ်နွားတွေခြေတော်ဖြတ်ထားလို့တထေးပြက်လို့ပျက်စီးရပျက်စီးကြောင်းတွေအချိန်ချိန်လှုပ်ဆောင်နောက်ဆုံးမှာအဲ့တထေးကြီးအမျက်နှိုးဆုံးဖြစ်တဲ့သူဆောက်လို့လှူဒန်းထားတဲ့เจ้าကိုပင်ဘုရားသခင်သုံးတဲ့เจ้าကိုပင်မိရှုသည်ထီအောင်သူဟာအမုန်းပွားခဲ့ဘူးတဲ့ပေါ့ဒါဟာတတိထားစရာကောင်းတဲ့အချက်တစ်ခုခေါင်းကြီးတွေတွင်မိမိအနေနဲ့ကိုယ့်ကိုစဉ်းစားကြဖို့ကဘသူကိုပေါ်မှာအမုန်းပွားတဲ့စိတ်အညိုတည်ထားတဲ့စိတ်မရှိအောင်တတိဆောင်ရရမှာဖြစ်တယ်။အဲ့ဒီအမုန်းဟာရှေ့ကြားလာတဲ့အခါကျတော့အမုန်းတန်တရာဖြစ်လာပြီးကလေးစားခြေတဲ့အဆင့်တရာရောက်လာ။တဦးရဲ့အမုန်းကနောက်တဦးကိုကူးဆက်သွားပြီဆိုလို့ရှိရင်အပြန်အလှန်အကျိုးထိခိုက်အောင်လှုပ်ဆောင်မှုတွေလောကကြီးမှာဖြစ်ပေါ်လာတတ်တယ်။တစ်ဖက်သားကအမုန်းတရားကိုလက်မခံဘဲမေတ္တာတရားနဲ့တုံ့ပြန်လို့ရှိရင်ထိုအမုန်းတက်ဟာရက်စဲသွားနိုင်တော့လည်းပဲအမုန်းကိုတုံ့ပြန်မဲ့ဆိုလို့ရှိရင်ကလေသာချိန်မဲ့ဆိုရင်အမုန်းတန်မြာကြီးဟာရှေးသွားတတ်တယ်။ဒါကြောင့်မို့ခွေးတို့တွေလူဘဝရောက်တဲ့အခါမှာမေတ္တာထားနိုင်ကြထားမေတ္တာမထားနိုင်တော့အမုန်းမပွားအောင်နေဖို့တတိထားရမှာဖြစ်တယ်လူလူချင်းပဲဖြစ်စေလူနဲ့တရားပဲဖြစ်စေမုန်းတီးတဲ့စိတ်ယွန်ရှာတဲ့စိတ်အမြင်ကတ်တဲ့စိတ်တွေကုသနာမှာဖြစ်လာပြီဆိုရင်တတိထားဖို့လိုအပ်တယ်လူလူချင်းပဲဖြစ်စေလူနဲ့တရားတရိษံပဲဖြစ်စေမုန်းတီးယွန်ရှာမှုဆိုတာဟာမဖြစ်အောင်တတိဆောင်ရဖို့လိုအပ်တယ်လောကလူတွေဟာကိုယ့်ရဲ့ချမ်းသာမှုကိုအလေးပြုပြီးစဉ်းစားတတ်လို့ရှိကြမိမိအစဉ်ပြေမှုနဲ့မိမိချမ်းသာမှုကိုသာအလေးပြုတဲ့အခါ
ทุกเพศนั้นก็ที่ไก่ตัวลูกศิษย์ทุกเพศนั้นเนี่ยมองหาคู่บ่ยาวนั่นแหละยาวนั่นลูกที่ไก่นี่นั่นลาวิเศษมีมีกันเลยมองกูเสียบีร์อับยังนั่นมองดีมุจอมตันเนี่ยยี่ห้าเชียร์ยาตัวนั่นเด็กน้องกันมาลูกศิษย์เนี่ยใช่ไหมมองตันเนี่ยไม่ใช่อันตรีท้าวลวดเด็ก เกี่ยวกับมองตันเนี่ยเสียดวิสุรุษย์มาปีในนี้อัตราช่อตัวอันเล็กเคลื่อนจากเชื่อเชื่อโลกาจิมามาสู้ในนี้มาจินนับไปยี่ดีเนี่ยทุกข์ยาวนิทัดเด็กคนนั้นอันนี้ใช่ไหม ลูลูเจนสัสสัยมีอาณาเมกะมีมีเยนีบามาชีเดตุริสังลีริดาตุดีท่าใจมาพิจิตรเอโมยท่าเรคุยลีริจาวงลีริอาสะมีมีกะมัตเตเมเยสเซลลูมิโรชินตุรุเยเนนัลลูเนมาบงสิกเวนตัวเด็ดอันนี้บงสิกเวนตัวเองเคลื่อนราชีเดสิสวาเลนับวันนี้ไล่ล่าเด็ด เอ็งอุตริท้าวกูยังชนะดูข่าวเช้าเลยข้ามาตุ้มยังกูดูข่าวยาวสีออกลบกี่มากูชนะมาเช้าบุอาทิตย์รีบอยู่จ้าดูไรดูไรหาชนะกูเสียงเบี้ยบุมีอะไรยังรับเช่นเดอันนี้ลุมีอะไรลุมีมีชนะมูดูคือเสียชีวิตหรอแต่เพื่อนน้ามาเสียงเบี้ยบุพิจารณ์ มองดีอย่างชาวมุขเชื่อมาแต่ไม่เคยทราบเอฟซีสิจะมีอะไรพิจารณาได้อุปมาแม่บาหมาหัวแดงกิสานลีเนเวลูกอาจิมายัมปุเอริพิจารณ์คณิเคมาสโลชินเอ็นชีกายาทารุลัมบีกายาทารุอาซาวิตัวนี้ดูมองกว่าบีโรยามยาจาราชีถ้าจะมูเมียร์ แต่เพื่อนได้เสียงพี่มู่เจ้าหน้าที่ไม่ได้เสียชีวิตนี่ท่านรู้กันนะฮะก็ด้วยเลยเสียงพี่แม่บางวันเจอเสียงพี่เอรีเย็นเจมูลีกูรอมีมีรอยเย็นเนี่ยนั่นเราเนี่ยมาที่เศร้าใจอ่ะแต่เพื่อนได้เสียงพี่อ๋อคือนี่เข้ามา กายธาสาบียามเวริพิธาลิศิลป์เนาะแต่จะมูอะไรลุ่มมาพิเศษอ่ะดูดูคนละเจนที่ขันย์ทวดาเสียงเบี้ยวนิทายย์มีมีมาลูกเฮียนเลยเว้กูมาโกวงคันบีร์ทวดาจินนั่นละอ๋อต้องแบบเบี้ยวสูเชนเสียงเจี๊ยบเบี้ยวสูเชนอาพิเศษดูเนี่ยดูมุมมาบ้าอ๋อ นี่ชาไทยยังมาพิจิตรเราเวลาเว้นตัวเราเองเช่นเดียวกันเราดูมูดี้ยนชาลาบีสวยไอ้ดิมูดี้มือโอจังจูบีโรมองตามเนี่ยพิบอลาบีแต่วันนี้ดูกระเลาะชีตัวจะเช็คเข้าเองอ่ะเนี่ยเช็คเข้าไม่สวยอ่ะมิวรีไอ้เรื่องมิวรีพิบมาลาอ่ะชูตรีสองยาม ยาสาวยาก็พระทุกข์ปัญญาเนี่ยนะอันนั้นทุกข์ไม่สติแล้วก็ลุเรียกูเสียงพี่มุดคือเรื่องจีบีแต่เพื่อนตาบอกมาที่กันนี่น่าเสียเลยจีมิวแต่เพื่อนตาบอกที่กันนี่น่าเสียเลยเอพี่มิวแต่เพื่อนตาบอกที่กันนี่น่าเสียเลยเรื่องมิวเรื่องลบไปแล้ว กูเสียงเบี้ยมูกูชาเมสโรชินแต่เพื่อนตาเย่มุ่งปวารจิงกูขยันได้เด็กบ่แต่จะมูทุกเรื่องมุ่งปวารมุ่งไม่ยากมีมีกูเรื่องเสียงเบี้ยงลดลงแต่เพื่อนตาเย่เสียงเบี้ยมูกูเลยยินเจี๊ยมูดียันนี่เนี่ยไล่หน้าจิตตัวนี้ทายเดียร์เด็กบ่เอเรนโนเบลโลกาลูดาเรียก กูก็ชอบไปเรียนเรื่องจริงกูไปเสียงจีมูลูมันมาเป็นเนี่ยเอาดันจ้าเรียนรู้เทมบี
แต่พระดาวก็มองมามาเปลี่ยนแต่สุดแต่สั่นแต่หน้าจ้าเอร่าฮะแล้วการนี้มุ่งหวังจะเจ้าหนี้เป็นเช่นเดียวกันก็เลยเนี่ยฉันนั่งดูข่าวเลยมีเรื่องสมุปยศสมุสัสสมุโกเจ้ามีอยู่บีโร่ฉันนั่งดูข่าวเลยกูมือเรียวยาสีมามหัพุยศอบยาเยตติบีสมาร์ตกะฮะอารมณ์มาด้าเสียก่อนเนี่ยพระทุกข์ปัจจานีน่ะ ตุลาภูดูข้าอย่างอ่อนลบีมาอดโนดูข้าไม่เสด็จกูเสียงเบี้ยมู่ชาเมโซยเวรตันเตกะแต่เพื่อนได้ยี่แต่เพื่อนได้กูดูข้าอย่างอ่อนลบทิพย์แต่เพื่อนได้ยี่ยังลมู่เวรตันเตกะตันตะทองแต่เพื่อนได้เนี่ยสัสสเนคัม ไม่ได้เนี่ยสัสสเมสะอมุนเดียเนี่ยยังรู้มือเรื่องเนี่ยสัสสเมสุลุชินโนเวราโดนาปริมุสกิเพราะมาอมุนตันเดียงั้นลมหมอบผู้สุดสมมาจักรเลวตรีท้าบุมีวิ่งเลี้ยวไปสัสสเนียงูโลกาลูดาริกาเชื่อเนื้อ ธรรมจารย์ตอนเลยยศวิญญาณสมมามาจารย์ชมปีเจฮะนั่นลงเอี่ยมยามะกะมองเกินเส้นอับเชนน้อยจ้ะมีมีกะนัยยาเจนอับเชนเดินดูที่ดูท่าฮอลอับเชนแล้วจะมูโบราณตะวันตุรสินีไรนั่นจินตุยามะพุทธายินจิมุ นู้นว่าเสียงยีเรียนเจมูกอยู่กูยินเนี่ยนั่นเราเนี่ยมาทุติยธรรมีสองเอจ่าพับเช่นตระวารีเนี่ยมีวินัยด้วยจงเนี่ยเชิงเลยมาอามัตเตเมตสิตระวารีบอมาสัสสนะเชิงมาลูลูเจนสัสสนามยาลามกาเดมีวินัยจงด้วยเรียเลยตระสันนี้เนี่ยสัสสนาดามาเวอ อมบัวสีดัดเดสุระตัดดีท้าใจมาพิเศษแต่แกพิเศษก็เลยคือพี่ว่าไม่สุรุษีตาวุฒิมิวนามาปันดูระสุรยวาลีเดียสิเลยเอริยวาลีฮะตาวุฒิมิวนาก็มีช่องเอไอเนี่ยนี่เรนี่อาเชลุเอริยวามันนี่เรปุกุริยะ แต่งานลงงานเนี่ยแต่มวยจะได้แต่มวยได้แต่ยัดดอกนี่จะมาลงงานสร้างดอกเด็ดแต่มวยเนี่ยตระกัดยาวค่ะต้องการสมาชิกหลายเลยเลี้ยงอุ่นเลี้ยงอายุหลายเลย เลี้ยงอู่ก็เอี้ยงอยู่ละบีโร่เอี้ยงจะเรียกเขามาเอี้ยงอันตมีกูเลี้ยงอู่เปลี่ยวปีโร่ช่วยหรือเปล่าเนาะแต่มาพี่น้องดันดูดีฮะแล้วลูกเสนอเปลี่ยวมาไปเลี้ยงอู่ก็เปลี่ยวปีโร่ช่วยอะไรเด็กครับเอริใช่ไหม เลยที่เขาเนี่ยขันสาเจกับลูกศิษย์เนี่ยถ้าได้ยังขันสาเจกุมเส้นทางอุบลเลยมาจีกันเลยอุริอุตุตัวเนี่ยพอมาปลุกสิทธามเลยมีมีกูรายอยู่เลยที่เขาเนี่ยอยากได้บีขันสังสารขันสาชีอ่ะตัวตัวโลกาลูริฮะเยสเซบีอันนั้นเช่นเนี่ยนี่เนี่ยเลยอุบลยูละเอ็งจะรักกูได้ไม่ช่วย ช่วยได้ขามาพับเช็ดตรงส่วนอะไรก็เลยมาเลยอ่ะเลี้ยงอุ้ยยาดาด้วยบีโร่แต่ช้าอาซาอาซามาซาเช่นเราอ่ะอาซาเนียนละเลี้ยงอุ้ยยาดากระเด็นด้วยตัวเรียกขามาแต่ช้าอาซาอาซาไม่ใช่ดอกเว้ยเลี้ยงอุ้ยเวทจะรันดาพเช่นนี้เอร่าก็ตุ้มีเก่งอาปานเนี่ยพิเศษนู้นสุดเลยขามา
Ema muita re cheka, ure che une, santo biro, juivian, sendati no dua. Ero, lei udongaro, lei ne meduiga do kesam shivu, che une, santo re kama, ema muita re cheka, tu uu yura tu miene. Ero lo che une, santo juira, eric lingega. But then they may all yen, I know. Jemmae, ooh, do good, I met Dwa Dwa B. She be the Joby Sali Shisha. Ero Jemmae, say Kandaja, have look here. Do a Mianu Tare, do ye, Dari, the meaty, Chilame. And a man Mianure, do ye, Uri. She be the Josara. Josara, Ericali, my label, ma. Tijema iha, dari sambi melu. Tubo ma yesa de lu sore, adiro tibi. Di mengli bo ma, kleza chelu re segi chela. Radama avi nuri aro, madame lo ni jana, dari sansu abama madita fu so viro, na injenya lepo, loka. Erlu, cewuri yusawa miaro, teye lemaka. Jemaah ini sejuta, di kalimat ini bawa jandu lu tu bawa thalar, no? Yang lu re sejpal abiro, kelasa aje. Kini ke mana we? Berwari utam bi yena busore sure alijeni siro. Eri yena busore kam. Berwari kah segam piodhal lu dah. Todo, trugu tante lusora tire. Teresa nega dong lonet nire, lurinet nire. Teruari ha, lucip, lugu mien lusin, truga tire. Kogo yan laude lula, yam laude lula, sora. Cibi sisa. Kogo yan laude lusin, matar. Teru tema, akhir macam ini sih. No, mana yang lu sumpi jahabi menu sih tema akhir macam, abom buah muri sahpi lada deh sura, kucing lada yang tabi lo senyum tunda cica. Eri ma, cema jika tu cewu, suyu sare kama. ดอกใส่เสียมาบ่ใส่เสียเลยค่ะมันเอาไปมาตุบาลูดงสมเชื่อตุกลีดีกูคุณยูยูสายมาลานุสบีเอริเจ้ากูยูยูสายเลยเบงกลีบ่มาเสียนีบ้าปีโดน้องว่าจะลุ้นเนี่ยหัวในไม่ยาสี เนื้อตาตัวนี้เนี่ยเนื้อง่ะในยาบาสีลูกใส่เท่ามาอาเข้มจีพี่บีโร่ไอ้เจ้ามาอย่าติดสมอะไรตอนนี้สันนิมาที่เราใส่สีเนี่ยสุดาตรีทาวุลูอัดปอนะบาดรัวเว็บพี่กูบอกมาอาเข้มจีพี่ตัวเอาเราถ่ายผู้แต่ช่วงนั้นเจ้าอู้เงี้ยอู้ฮะ อาจจะไม่ใช่อุลุยุสาจาร์เรนดูเรื่องเสียตัวตัวอุปชินาเรศูเรียเทเรมาตรีตีลุอุปองสามเชตตาตรีตีลุตีอุลิฮะจีชวาลาราเชตจะมาเยวันเนมาอุลิฮะคอมมังเกงะลงตีตีลิฮะซาราเชตเดอาจจะไม่ยาวลาเรอเยเวซามไม่ยาวเข่งกัว ปีรับจะแม่อุทโธไรเดียข้ามาเลยเว้ทุกเจ้าอู่เรามาตรีลีอาบาลาแต่สิ่งที่ว่าลีลีสิ่งนี้เอร่าโก้เจ้าอู่ตั้งแต่เราเทียนวิรสารเป็นกุริเลยยาจีเบชีเลยบอกเนาะเอรันลูกเชิดลาเรข้ามาเจ็ดตีเย่ลูรีบอมมาบงดีอย่างเช่นมูเรีย
ผิดละผิดละเนี่ยคําดูฤดูฉันตาจะว่าสิลูกปรมสุตองมาบ่ฮู้เมนูงารู้โกนายจินเนี่ยนอมัวจักเมนูงารู้นายเมียสิสุดะอมงบัวหมู่เนี่ยสุปันนาฤทธิ์ผิดตัวละบ่สิทธิ์แท้มามันจินน้ําหมู่ฤทธิ์เนี่ยอะคู่กันนี่ผิดตัวอะกูแลเอาลูกผิดตัวได้คําหา ที่เจ้ามาก็ตีตัวเราบาผิดตรงซะไอ้ไอ้มาเว้ยเจ้ามาอภิเมยล่ะเนาะยันรู้ได้สิเนี่ยสิญญ์ปีสุตองเนี่ยส่วนแล้วเว้ยกุตุกังอามาจิอโจไปดาบ่ฮู้อกุตุกังเนี่ยตูไหนสิไหนจินเนี่ยสุดะสิเนี่ยไหนๆเนี่ยบัวမျိုးตัวย่ออ๋อหลุดตัดเนาะด่าแล้วตริท้าเสียตะคู่ ไอ้ไอ้มาเว้ยตัวเจ้ามาอภิเมยพွားတယ်ခုနကကြက်ဥတွေကိုယူယူစားတယ်မိန်ကလေးကအဲ့ဒီအိမ်မှာကြက်မအဖြစ်မွေးစားပြီးမွေးလာပြန်မွေးလာတယ်မွေးတဲ့အခါမှာကလေးစားခြေကိုအကွက်ရလာအဲ့ဒီအချိန်မှာကြောင်ကကြက်ပေါက်စားလေးတွေကိုပထမစားတယ် เจนนี่นี่ปอกลาได้ปอกลาได้ไอ้เจ้ามาซาผิดเลยนอกซ้อมมาไอ้เจ้ามายีโกบาอันนี้ปิゅล่ะสร้างจริงดิตุกะเลรีสาขันอะไรกะไอ้เจ้ามาเยไสขันซาเจ้ามาบลาวเปลี่ยนทํา นอกบัวจ้ะเนาะเนี่ยงูกะลีฤณีเนี่ยนะว่าซ้าနိုင်เนี่ยตระวาဖြစ်ရပါလို့ဤအနိုင်ရပါလို့ဤလို့စိတ်ထဲမှာတိဆောက်ပြီးစိတ်ထဲမှာတိမှတ်ပြီးတော့တိဆုံးသွားတဲ့အခါမှာတိုးထဲမှာချက်တိမှတ်သွားဖြစ်ပြန်เนาะကလေးစားချေကိုချက်တိသွားဖြစ်ခဏကကြောင်မကတော့တိုးထဲမှာတမင်မသွားဖြစ်တယ် ตมิญมะตั้วผิดเลยอ๋อตมิญเนี่ยจติตสรแล้วตะคาตมิญมะโกจติกะมวยไรมวยไรสายุเมยมะกะนอกซ้อมตมิญมะโกไรโกเป็นจติกะไก่ซ้าวามิวเปลี่ยนไล่ได้อเส้นမျိုးยောက်ตั้วจาเลยไอ้คําว่าตมิญมะผิดแต่อแห่ก็แล้วเว้ยตู้โก ตู้ไตโกยันชาพี่คุณโลกะมะลาโลไม่จินัดฉะเนี่ยตีซ้อมตัวไอ้หลูบ้าเดียวจ้าเดียวกระเลซ้าฉี่พี่อมงตันเนี่ยหาบลาวที่อ๋อชี้ตัวแล้วซุพะวะ900เนี่ยตรุอเปญลาอเปญลาทุกข์ปีนี่จ้ะนะบัว900ที่อ๋อผิดตัวเออดาเนี่ยแท้ไม่สิ้นซะเว้ยหนีโลไม่อยากหูพ่อนี่โลกูบัวมา กูก็มุ้งน่ะยอสิล่ะกูก็มุ้งในดูสิล่ะปรมาสงกูก็มุ้งเนี่ยปู่กูไม่สิอ๋อกูสึกกูสิ้นใจอ๋ออารมณ์บ่มามิตรธรรมเนี่ยอ๋อจุษาอ๋อผิดกูบ่มามุ้งเนี่ยปู่กูสิจินสิสว่าซุยัสสะพะยาบ่มาดิวรายเนี่ยอมงหาตัมเมยากะอมงเมตูก็กูบ่มุ้งน่ะกูတော့ ကိုမတတ်နိုင်ဘူးမတတ်နိုင်ပြီပဲလို့မေတ္တာခန္တီတွေနဲ့ပဲတုံ့ပြန်ရမှာဖြစ်တယ်ဟုတ်မေတ္တာခန္တီနဲ့တုံ့ပြန်သည့်အတွက်ကြောင့်နောက်ဆုံးမှာဒေဝဒဟာယသဗျာပေါ်မှာပြန်လဲပြီးတော့မေတ္တာထားနိုင်တဲ့အမုန်းတန်တရားကိုရပ်ဆိုင်ပြီးတော့ယသဗျာပေါ်မှာမေတ္တာသက်ဝင်ချစ်ခင်လေးစားတဲ့စိတ်ဓာတ်မျိုး နောက်ဆုံးဘဝမှာဖြစ်ပေါ်လာခဲ့တာဖြစ်တယ်အဲ့ဒါဟာယသဗျာကဒေဝရပေါ်မှာခိုင်မာတဲ့မေတ္တာထားနိုင်လို့သာဖြစ်တယ်ပေါ့ဒေဝရရဲ့ရင်ထဲမှာအမုန်းတရားဟာမဆုံးနိုင်တော့အောင်ကြီးမာခဲ့လို့ဒုက္ခတွေမျိုးမျိုးရောက်လုခဲ့တယ်သို့တော့ယသဗျာကိုယ်တိုင်ကတိခဏ်ချင်းခွင့်လွှတ်ခြင်းနဲ့နေတဲ့အခါမှာနောက်ဆုံးမှာအမုန်းတရားဟာ
老衲的米的，一干啥要多，现在对的看嘛，人多的路呗。要说不要是要的看的，忙的啊的哈，闹什么嘛，人多的生活要多。哦，哎，路，哥哥忙的路面是，没得话呢，巴比，你看人说的，看你爹我来干啥呗？哥哥嘛忙的，不过你看人困了起来呗。 咪咪个一点也冇撇的，没得么撇一点。咪咪个人家咯，过也一年那老年嘛，他话我撇水，这一三年我撇水，六七年我撇水，过水点嘛，没见那点，冇事的，不过说那些，啊，过了第二年，现在我嘛，冇的啊，我也三样老家也冇撇的，冇的啊，这个当时咪咯，也三多那样，没得把我那个搬家也冇撇的。 没得，把味道吧，多大大把那呀，多大大把那呀，啊，某些个拍下过呀，对，啊，某的啊，这个拍下那个呀，对，没得把味道吧，过也一年那老年嘛，没得的啊，我拍下没得。要说别好他的，收买的，过一年那老年个，啊，某的啊，我拍下比较。 现在个某的啊，我拍下的喽，这拍单个古宝马车的某的啊，我那边你看见困了去，啊某呢啊某我某呢，不中间没得内线阿片，这拍单也啊某谁我，要不阿多，老家阿妈来拍的，哎，老不老难，没说那些。 เจ้ามาจีอุดมยาอยู่สาเรกลีมาดีเนี่ยเจ้ามาจีโดยเพราะว่าลูกอมงตันเนี่ยหาสิเลียตอมาเว็บเชดบ่เอริลูกอมงตันเนี่ยไม่ใช่เอาแต่ดีสองเนี่ยเราสมัยเราสบายเนี่ยที่สองเนี่ยข้าจะรู้สิลูกเชดเพราะว่าบ่ง่ายจะเชื่อไปหรอกตัวอุกับลูกเชดตัวอุกับลูกเชดไป แล้วสาเชื่อเรื่องมงคลสาเชื่อเรื่องมงคลเนี่ยยี่ต้องเปลี่ยนเราจะเรื่องเช่นนี้มายศพยาเอ๋สมัยอุยยาสิไรจันเนี่ยมงคลเนี่ยยี่หาปีสองตัวเลยไอ้แก่วิยศพยาเนี่ยมาด้วยบุยศพยาหัวเรื่องยากุมันนายาบุสโรสิมงคลเนี่ยยี่หาตุรุตันมาสิเดียวมาเว็บเช่นเดียวแต่จะยศพยา ติงอันสับปีเรนี่เนี่ยสมัยอวาระปีระพระดูขุปธานีน่ะอาจจะโน้ตุขะไม่สติตุมีอาวุธเข้าอย่างลบีกูช่างน้ำมือกูชามเอ็นสุยเอ็นเอเลกูเซมีกูเจ้ากูใจลูกเจ้ากูสาเรสุระพระตาที่ไกลเดินเจ้ากูที่ไกลอย่างลบีลบตะลุพเช่นเดตัววารีเอตากูตับีสาเร กูเสียงเบี้ยมุกกูชนะมุดคือเรื่องจีบีทุกเวลาทุกข์ยังเอาลูกเดียสุดเลยทุกเวลากูทุกข์ปีบีกูเสียงเบี้ยมุกลูกเดียสุดามีว่าลงว่าไม่ติดต่อเลยลูกเด็กคือเว็บเช่นเดียดีนี้คิดดีมาอย่างมีสิวลาสก็กูสั่งเสียใจอ่ะมาเช่นไปดูดีดีเงี้ยดีมาบีเอาสุดเลยสิ่งเดียวเลยไม่บี มิมิกองใจด้วยแต่เพื่อนเราเข้าใจเลยเราดีลงว่าลงว่ามันเราเต้นเนี่ยฮะเว็บเช่นเดิมอ่ะแกวิ่งลงมิมิสโรสิมิมิลงมันตีเด็กปกติก็คนเราจะมาหาผู้อโมนิฮะกูบอกมาสุบิโอยาวลันในน่ะเช่นเดียดังนั้นมิมิเซนเจมุดคือเรื่องจีบีดูมีเอาดูขับไปเลยลงมิวส์ละเย็นเจมุ ขึ้นมาเลยยังใส่เนี่ยเราจะคือเพื่อตั้งมาปีรอทุเรศเลยฮะเพื่อนเขามาคุ้มเสียงมือคือเรื่องจีบีแต่เพื่อนเราเข้าอย่างเดียวเรามีโอกาสเราลบผู้ลุนั่งลงเต็มเสียงมีรอไล่หน้าเจ้าหน้ามาไม่ผิดที่เราไล่หน้าเจ้าหน้าเนี่ยฮะจำบุษย์เลยเราก็เราเชื่อไม่ผิดเพราะเราไม่ได้เชื่อใจเจ้าจีสุฮะมาคุ้มลุมีวิโรยตั้งนามาเพื่อเด็ก อสูรยาเรื่องมาเชียร์เอาทิ้งได้สักชั่วเช่นนั้นเลยเพื่อเด็กเอร่างก็เป็นธรรมานุธรรมปฏิปฏิลูกคน
มันก็เนี่ยเจงูเจนาเว็บเสร็จเลยมีวิธานะมาโซดิอารีสเลมเสียเอาเยาวราชสมบัติหลายหน้าเจนดาวบีเมดาเดียเจนาเดียที่ขันคนละเจนสุเรขันดีเดียอุปิขาเดียมียาโกความียาอัตโตจักดอกกะดูดีฮะฉันเกณฑ์เนี่ยเลยไปดูมาเปียอันนี้ เปียอันนี้เรียกมิเชียเอาโน้ตสูบีกูยังเก่งยังเป็นไม่รู้เลวเดลเลวยาดีกะกูอันนี้เพียงเลวเดลเลวดีเลวดีเดียวเสียเท่ากับเลวเวยังเก่งยังเก่งเสียมเก่งมูนุสเสียมเก่งมูสอะไรฮาริจิคนนั้นสุดท้ายงาบาตีลาวจิงาบาตีลามาที่มีอันเด็กกูตัดเชิงกูวีระยันลุ ขอเลยเอริมาปานาดิปัตตาเวรมณีได้ข่าวเรื่องธรรมารียามิลุเลสโลยาเลยปานาดิปัตตาเวรมณีได้ข่าวเรื่องธรรมารียามิลุสโลเลยาเลยสับปิจังอามันนิมิโอลงพุ่งสุธาราเชเดเวรมณีส่วนชาวเจเนสุเรเดเบยาเลยเวรมณีลุโสเมโสเย ปานาดิปานาสุเรอากุโตยังโงมณีสุระเพชาเรสุเรได้เป็นเนี่ยมันเนี่ยดิวินาดีดีดิมณีสุเรได้เป็นเนี่ยเพื่อนสุระแบบเช่นเดียวกันแต่ยังรู้นักคุ้นสโลโก้สุนัยเนี่ยลูกยอมแบบเช่นปานาดิปานาเวรมณีได้ข่าวเรื่องธรรมารียามิลุสโซยเสียงโอเพชาจังได้ข่าวบุกสาวดีบาร์เรล พายานุสเวอากุโตยังอากุโตยังฮะจิมาสุโนยังแบบเช่นเดอากุโตยังเกินตัวเองปกละเวรัลุสเรปกุยังเลยไทยเดินตรงนี้เอาเกินตัวเราแบบเช่นเวรมณีลุสโลชิอาร์ดีวีร์ดีปาปาสุเรอามิววิเศษสิ่งเราเริ่มมุ่งชังเจมุสุเรเทเวกุยูวิโรเวรมณีติขาวรันตมารียามิชังเจนยังติขาวโล ที่ดูที่เป็นนักคุชิเรสุรางุมัตตาทาบุโรเลยอนุโมทย์ส่วนเวรามณีส่วนมาเรเวรามณีส่วนมันเนลุแต่เพศส่วนยาวเดชกามิวรีพิโอมิดเดนเนาะสาวิจังอามันนิมิโอลุพเวนทาราพเชดเดบ่ปานาดิปัตตาเวรามณีติขาวรันตมารียามิโตมโหเวรามณีติขาวรันตมารียามิมาคุชลุอะไรเป็นเจโนมาดู เออวีระสุระที่มีอันเดียวก็ตัดเชิงหากูบอกมาอากุโตยังพิจารุอัตถะขันอะไรลูกอะไรกูบอกมายังเลิกเลยอาการอัตถะขันอะไรจะรีสังอะไรกูยังเลิกไหมมาพิจารณาลูกมาพิจารณาลูกจะรีสังเลยหรือฮะยังยังเลิกพูดเห็นยังไม่กูยังเลิกมาเวทีชาเลยใช่ไหมมาเจมันนะคู่กันเนี่ยตีตอนเลยสิ จะเชื่อใจกูยังดูจำเป็นแล้วแต่วันที่ท้าใจอ่ะมั้งอะไรน่าด่านาวีรมณีวีรมณีตัวนี้พิเศษสาวคุยเจ้าเลยเว้ยกูเดินมาอากุโตยังดูจีบเสร็จทุกทีเว้ยกามิตุเมษาสาระวีรมณีอ๋อเอริลูกามิตุเมษาสาระสุเรอัลลูฮ์เลยเว้ย กูด้วยอากุโตยังนี่เบนดูทีลูกเสียงกูไปเผาเสียงในเนี่ยเช่นตีลาเจงกูเจนจันจูโกอัตวะไหมตัวมูอากุโตพิเศษอะไรดีกว่าชาวเจนเนี่ยเจงกูเจียมาพิเศษเอ็งดูชาวเจนเนี่ยอาเพียงกูมาอากุโตสุรยังเล็กเนี่ยอากุโตยังเก่งตอนลูกศิษย์ ปกุยันสุราเลยเว้ยไทยเดินอะไรเอาเกณฑ์ออกมาเพื่ออะไรที่กางก็อากุโตยังเกมัวเยจีเลยปกุยันสวาเกณฑ์มาเกมเลยยาสวาพยาจีพยาพเช่นนี้เราต้องยันดูการรอสีได้เนาะยาสวาพยาโกยันเราได้ปกุสีได้เว้ยตัวที่กางยังคนละเช่นอาพเช่นตัวพยานาบลูเพนเนี่ยไม่ได้เนี่ยไม่ได้มาเบี้ย
ทุกอย่างยิ่งกว่าเราได้เห็นเช่นนี้เอรุลโลกมาเสียงเกี่ยวในนั้นเยี่ยห์แต่ไม่ใช่เด็ดพระเจ้าหนูสุรุษีอภิญญาลังอมงตันเนียจิกาลุฟุสุรุษีอมงไม่ใช่มาตาเล็บเช่นไหนเนี่ยแต่จะมุ่งเนี่ยสัตว์ยาวีระตันเตกะตันตะท้อ ตรงนั้นดูเสียงเบ็ดเสียงสั่นนี่ตรงนี้กลับไปแล้ววีระต้อนน้าพมุสดีเอริปุกฮาเบโรมาอมงตันเนียยานยูตันเนียกันตัวมาโมฟูลุที่ดีดนารโกฮอกเอราเอฟเชเดโมทุดูเวยาสวยายสมัติยารอฮาเอ็มดามะมันกันอาเฟลุ อดีตเฟลิกาซาบิโรไล่หน้าจันทร์ดวงมีอ่ะอดีตลิชองเจมาชีมาอิสราเอลเป็นเช่นมาเช่นเดียวสาวยากะนาฮิเวรีนาเวรานิเสียงอุยันเนปยันต้องยิ้มน้อตามันตีท่าคู่ดาสนาเบคามะยันนิฮายันต้องยันนิเชนยาวยิ้มเนสุราเฟโรมาไม่ใช่หูลุสโลกอโมนิอารีปวานีดีเดมยาเกเลซาเชนีเดมยาเฟโรมาไม่ต้องยาคณิเคมาตรวารีตัจจาร์เอวัดีตัดเดนวารีตัดเดน้ออะไรขนาดนี้ตรวารีบอมายันยูรีอดีตรีทามาเวมันท้าวุไม่ใช่หูน้อ แต่เช่นเจ้าลูกศิษย์อาจต้องอะไรสุดยอดนะพิวดูอดีตพิจิตรอ่างอาจต้องอะไรสุดอะคู่กัวลูกเดนลูกสุลูกศิษย์กัวลูกนี่ละเด็ดเหรอลูกขยันอะไรก็ว่าแต่เช่นนั้นอะก็ลูกเขยละขยันอะไรลูกดูสุดไอ้น้องแต่เช่นเจ้าลูกศิษย์กัวอาลูกขยันอะไรกัวมีอยู่ยาวตัวไหนนี่เด็กบ่ เยสเซนวารีตันเดสิดีตันเดแต่ครั้งนี้เรนวานเนสิกะเจตุเตนีมามหูปิยมโยเนเจ้าบีโรบามาบียวเวนีมามหูปุตรุเยเนนัลโลเนมามาจีนไนเนอะเคมจีเนสิกะดีฮะมาตีเกมาทาสิกามาเวกิดอะเคมจีไนเน ยันยูรีอดีรีทรุสิทธิ์ยาวตัวเจ้าหาน้ำว่าด้วยที่ว่าในเช่นอะไรปุ๊กุผู้อันนี้จีบแต่จะมุเปรอมะอันนี้เกี่ยมมาฟูเรอะไรลุลุยแต่จะมุยาสวยากะต้องเล่มลูกหน้าฮีวีรีนาวีรานิอันยูดีรีสุเร อมงดีอารีเจียนดูรีสุราฮาอันยูดีท่านนี้เจอมงดีอาท่านนี้เจียนจังเนาะมีดีข้ามาไหมมีดีข้ามาเนี่ยก็มาโมฟูเด้เนี่ยไหนโมสุรุษิอาวีรีนาตัมมาอาวีรีนาสัตตัมมันดีอมงดีอาโก มองตันเนียกูดูสิเช่นนี้สุรุษิเมื่อใดเวนเช่นเนี้ยเมื่อใดท่าเจมองดูกูพี่เจมเช่นอะไรที่มองตันเนียหายใช่ดอมาเช่นนี้เอรุลุยใช่ตัวเราคุกเข่ามาโมหูเอ็ดะจามโอตันนันจโนถ้าเกิดกูเสียอะไรที่ได้ไม่เช่นเกเร ยักษ์คู่เลวีดีได้ไหมนาวเลวีดีได้ไหมทาวระมังกรเนตบาวาดีอาจีเวนะไม่ได้เนตุบยามาดานเนอมุนดิอาสุรายาไซน์ดวาร์เอสุราตันนันตันนาชีดงเรกาชีเกเรอมันดีอาจีตะคุเวตันนันสุราเชสุเรติเวยา อิสระตนะสุระอิสระสุระที่กนี้มาตนะกับพิจตคนี้มาพิจเตียะ
ให้ยัตนะให้ยอดนะมันนี่ก็พิเคราะห์ตนันตนะเสียเข่งเรื่องก็พิเคราะห์สุดเลยทีเดียวดาวมุอิดะดาวมุตนันตโนเสียไม่ต้องมาอย่างนี้เนี่ยยันต้องนี่เดียวไปรู้ไหมยังไม่ยิ้มสุดเลยที่ตัววัดจะไม่ได้ยิ่งหาทาวระมังกรนี่ละคุมาปอลาระมหู ซีรุงเรก็มันกันเนี่ยอยากจะคุยเดี๋ยวทุลุสุลุระบอกเนาะเอ๊ะถ้าจะบอกกูว่ามากูอยากยินเนี่ยนั่นลงเนี่ยมาอ่ะมึงโอเคมาจีนไหนเนี่ยจีเคดีมาชีอ๋อกูอยากสิทธิ์อะไรบัวลีมาตัดที่สองวิโรช่องชาใจอเมซ่าถ้าบัวได้สมมาไปพิจิตรเนาะ โอ้ยสมัยยังจีมูตะคุณไล่นาไล่อะไรเนี่ยเดี๋ยวนี้กูบอกว่ามาดามูซีเรบอกว่าพิเศษต่อไปเลยเอริดีดนารอยาเลยยศวิญญาณกาลีสุเรกเลสาชีเรกบาดชีจ้าเอาอภิญญาลังอมุนตันยาชีมาเกจาเร อัตตุอันเล่ตรวารีโอจอมยูบีโรยศพยาโฮเกเรทีตนาเว็บเช่นเด็กเอ๋ยเช่นเบโกติงอาซาปีเรนีเนฮอร์เอร่าฮะตรีสัมบวานเนตรีสันเนลูมโฮเฟเนดูดานเนอุเยอมุมปวายะกันิซาบีโรเช่นบอลลาบงเดียร์ดาวดิมิโอกะมิโอตาเตียวฮะ โยโย่ตาตาเนี่ยไอ้น้องเจ้าตาไม่พิวเวเนี่ยตู้เย่มีเก่งกูเล่าช่วยพี่รอดูพิวจีบัวเนี่ยเว้ยโจโจ้สาจันเล่าช่วยเลยทำไมเช่นเลยตู้เว้ยประชาชนรอเลยตู้เว้ยสายพิวเอ๋ยเล่าดอเลยตู้เว้ยตอนตัวอะไรเลยตู้เว้ยสุดรอมีเก่งเล่าได้ปุ๊กกูอ่ะใส่เท่ามาตาปอมาเจน่าเดียร์ปูละ กูบอกเลยไม่อยากเอาสูบีหรอกตัวเราไอ้น้องพี่กูน่าชาตัวเราตาเราได้บอกว่าเนี่ยเราสนใจหรอกเนี่ยไม่อยากเลยขามาตัวตัวจ้าเลยมีอุตมีเดียวเนี่ยไอ้น้องพี่ไรเดสมาสุกรรมก็มันจะมาแล้วไอ้ที่มีอุตมีก็ตาตัวมีมาช่องอะไรมีอุตมีเพี้ยนอ่ะเพี้ยนแล้วหรอก อันนี้มิวตาเนี่ยมีก็สิบปูเปียนเนี่ยถ้าตามมาตามที่มิช่องงานอู้สวยชาติธรรมเนี่ยสิ่งอุตสาหะมวยกันยามามาบุไอ้นี่ไอ้ท้องสังกัดมิวตามิวตมีสโลชินพม่าเบียนเนี่ยมาดูพม่าเบียนก็รู้กูมิวตาชาติเป็นสีมิวตมีอะไรสังเวชีดี ไอ้นี่อาทงสันจันมิวตามิวตมีไอ้น้องพิวลูกตาตัวมีมาช่วงอาบูโดบุตามาช่วงอาบูสุรุษีมิวตาตีด้วยไอ้ที่มิวตมีอ่ะพาไปสีมายามหอมหูน้องตัวทงนั้นเส้นลายอ่ะพาไปสีมามียาไปใส่เงินสีไอ้ตาตัวมียาไปสวยเนาะไอ้ที่ตาตัวมีกูจอมพิวปีรอดตัวไปใส่เงินสี คนนั้นมีอุตายมีเกณฑ์เสียนั่นตอนนี้ไม่ท้องอาวุโสรู้สิตุด้านชาวบุตรเมียเป็นสิริอาโมยข้าแม่ดูมีชีวูตุด้านเกิดวิตีส่งตัวรู้สิตุด้านมีอุตมีอะไรที่เป็นสิริเป็นสังเวชีวูแต่ช้าเป็นยังอาเสพสิแต่มีโอชูเดมีอะไรติดตัวมาสัวก็จะมุลุตุด้านกูน่าชาติยัง นาชาเนี่ยน้องไอ้น้องพี่บุเอรู้นาชาเนี่ยค่ะตัวตาเนี่ยเนี่ยน้องสาวจ้ะรู้เอรู้มีเงี้ยนาชาเนี่ยเราไม่มาเที่ยวตัวไอ้น้องเบ้ตาตัวมีมาช่วงงานเนี่ยมีอุตมีอาจารย์ตัวเข็ดทะเลท้องด้านเส้นละยะตัวเลตีตาเนี่ยตัวกูไรไม่ชาบีรอ ตัวมิวตาเนี่ยเราเดียวกูไอ้น้องชาปีเนี่ย
ผิดปองอ่ะเนาะอะไรโหลล่ะเอออะไรမျိုးသားไอ้น้องสนีนะยาวเนี่ยตะไอ้เนี่ยมันหนีชาตัวตัวตุกระไอ้ชาไปถ่าน่ะတော့ฉิฉิเข็งเนี่ยเบลูเวฉิเข็งฉิเข็งน้องไอ้น้องอยู่ได้မျိုးตะมีกะลียามาတော့ปฐมไอ้น้องอ่ะไม่รู้ลาวบาเพลรู้ซื้อ အကယ်၍သူကလေးရသွားရင်ပစ္စည်းတွေသူပိုင်မှာသူကတော့လက်လွတ်ဆုံးရှုံးတာဒါတလေးထုံးတန်းစင်လာရเนาะအဲ့တော့သူကဘလို့မှမခံမရဖြစ်နေဒါကြောင့်မို့လို့အဲ့ဒီအမျိုးသမီးကလေးမရအောင်အမျိုးမျိုးကြံဆောင်လာသူကိုယ်တိုင်ပဲသူ့ရဲ့အမျိုးသားနဲ့အဲ့တော့ယသာချပေးတယ်သူကိုယ်တိုင်ပဲကလေးမရအောင်အဲ့ဒီပြုတ် အကျဉ်းသားတရားကိုပြပြီးတော့သူကိုယ်တိုင်ချက်ပြုတ်ပြီးတော့ကြွေးတယ်အဲ့ဒီနောက်အိမ်နောက်အမျိုးသမီးကိုကျင်နာတဲ့သဘောညင်မလေးတစ်ဖွဲ့လှုပ်တာသူကတော့အတွင်းချိတ်ကတော့ဘာလို့ဆိုရင်ကလေးမရအောင်လုပ်ဖို့ပဲဒါပဲအဓိကနော်ဒါကြောင့်မို့ကလေးရမယ်ဆိုလို့ရှင်ရာဂူတွေဆေးခတ်ပြီးတော့ ထမင်းဟင်းနဲ့ဆိတ်ခတ်ပြီးတော့ကျွေးတယ်အဲ့လိုနဲ့ပထမတစ်ချိန်လဲကိုဝင်ရတော့လဲပြက်ထူရအချိန်လဲကိုဝင်ရတော့လဲပြက်အဲ့လိုပဲသာသမီမထွန်းကအောင်သူကပဲအာနေပြုတ်နောက်ဆုံးကြတော့လူဆိုတာလေသူ့ပဲကိုယ်ပဲဆိုရှိအိန်းနာနေခြင်းတွေကတည်တဲ့အခါကျတော့ ဘာဖြစ်လို့ဒီလိုဖြစ်တာလဲလို့ဆိုတော့သူ့ကိုမရအောင်မယားကြီးကလုံနေတယ်ဆိုတာသိလာတော့နောက်သူ့ကိုမပြောနဲ့သူ့ကိုလုံးဝအတိမပေးနဲ့လို့အိန္ဒာနေခြင်းကအကြံပေးပြီးကိုယ့်ကိုစားကိုယ့်ကိုလုံရင်ကနေကိုယ်အရင်မှဖြစ်လာတဲ့အခါနောက်ကြမှပြီးတော့ ကိုယ်ကြစေးပေးလိုက်တဲ့အခါမှာအဲ့ဒီချိန်မှာဒုက္ခရောက်တော့တာအသက်အနေရပါဖြစ်သွားနော်စဉ်းစားကြည့်လူဆိုတာကိုချမ်းသာဖို့ကိုအစဉ်ပြေဖို့အတွက်သူများကဒုက္ခရောက်အောင်လုပ်တဲ့သဘောပဲမိတ်ဆွေရောင်ဟန်ဆောင်ပြီးတော့ဒုက္ခရောက်အောင်လုပ်တာအဲ့လိုလုပ်တဲ့အခါကျတော့ဒီလိုလုံးမလဲသိရော ဟိုမျိုးသမီးကအသက်ပါဆုံးရှုံးသွားတယ်အဲ့လိုအသက်ဆုံးရှုံးသွားတာကိုသိတော့ဟိုမျိုးသားလည်းဒီလိုလုံးရကောင်းလားလို့ဆိုပြီးတော့ထူထောင်ရနေတော့သူလည်းပဲတရားတရားကြည့်ပြင်းပြီးသိဆုံးသွားအကောင်းဟာဘယ်လိုမှဖြစ်မလားစိတ်သူရဲ့စိတ်ဆိုတာအတုံးကိုမကောင်းတာလုပ်ရင်မကောင်းတာဖြစ်လာတယ်ဆိုတဲ့အဓိပ္ပာယ် အဲ့ဒီမှာကိုဝင်ချအောင်လှုပ်ခံရတဲ့အမျိုးသမီးကသေဆုံးတဲ့အခါကျသေကနေကျတော့မကျင်တတ်တဲ့စိတ်နဲ့နောက်ဘဝကျထင်းကိုအနိုင်ရပါရစေဆိုဟုတ်စိတ်ဟာအခဲမကြီးအခဲမကြီးတဲ့စိတ်နဲ့သေသွားတဲ့အခါကျတော့အဲ့ဒီအိမ်မှာသူကကြောင်းလာဖြစ်တယ်ရန်လှုပ်တဲ့အမျိုးသမီးကအဲ့ဒီအိမ်မှာပဲချက်ဖြစ်တယ် ကဲကြောင်နဲ့ကြက်တွေ့ကြပြန်စိတ်ထဲမှာအခဲမကြီးဘူးဆိုရင်ရန်သူလာဖြစ်တာပဲအေးတန်တရားလာတဲ့အမုန်းနဲ့ပဲကြောင်ကအိမ်မှာရှိတဲ့ကြက်ကိုမှစားတာဘာလို့လို့ဆိုအမုန်းစိတ်နဲ့စားခြင်းလို့စားတာမဟုတ်အမုန်းစိတ်ကကြောင်ကလည်းကြက်မှကိုကြည့်မရဘူးဟော နောက်ဆုံးမှာပထမတော့ကျက်ကလေးတွေစားနောက်ကျတော့ကျက်မကိုယ်တိုင်ကိုတတ်စားတယ်အဲ့ဒီအချိန်မှာကျက်မနဲ့ကြောင်အသက်ခံရတာကကျက်မတတ်တာကကြောင်ဆိုတော့ကျက်မရဲ့အမုန်းစိတ်တွေကကြောင်မပေါ်ပြန်ရောက်သွားပြန်တယ်နော်အတိတ်ဘဝတွေကိုမသိပေမဲ့လို့ပြန်ရောက်သွားတော့အဲ့ဒီကြောင်မကသေတဲ့တမင်ဖြစ်သွားပြီးတော့ကျက်မကကျက်တဲ့မဖြစ်ပြန်တယ် တော်ထဲမှာအမြင်ကတည်းကတမင်ဖြစ်နဲ့
ชัดเจนเนี่ยด้วยจับยานอะไรข้ามาเลยนายอันดับสาเรบัวยาวตัวเลยเข้มจีเวเนี่ยตีตัวเลยข้ามาลูกบัวยาวละจับยานเนี่ยทำไมมากะลูกลูกเช็ดดีเนาะชัดเจนมากะลูกเช็ดตัวจับโตเลยเพราะว่าพี่กูอะเต้าเนี่ยดูมาจูจีเจ หันเจ็ดเช่นมันยีราอุพันเซมเป็นอะไรจะลุกเช่นไอ้เรื่องอมงสิกเดียวเพียงทำเพียงทำบีรอลาเรียกเขาดูมีอุตมีกูไปลุมากะมวยไรมวยไรลายเอาบีรอซาไอ้เรื่องเซมิโอที่ยาวละไอ้เรื่องมันจีนในเนี่ยอมงตันเนียยี่กูเลยยาสับยาเลทมาพิบวาลังเอบูเร่ ทารีฮาตดีทารีเนี่ยอยากเชิญดูนอกสมะยาสับยาสมะวุยาเนี่ยขามาปลุมากะตุยมงสิกุพีชอบียาสับยาเดียนาลูตัวตัวดับมันเชิดตัวเนี่ยขามาอมงสิดีเกินตัวเลยปลุมะนี่เนี่ยเลยเวตู้บอมะอมงสิดีเกินตัวเดียวเจ้าอย่างเช่นเบียร์นี่บีเกินตัวบี ตู้ดูอภิญญาตู้เมตตาตู้มาปองเดินสัตว์สัมบีโรที่นี่เข้ามาพ่อไม่จีนนั่นส่วนอันนี้ปลุกอันนี้บีโรกุญย์สาวสาวบีเด็ดตบอมิวเลี้ยงลงงานมาเลี้ยงดีพี่บีโรอันนี้ปลุกมาเยกุญย์สาวสาวมูเน่อันนี้ตัวมีอะเลี้ยงลงงานอมิโนเน่ดูเลยคุยบอมมันเนี่ยก็คนยาที่นี่จะท้องยาอะไรลูกพี่เนาะอันนี้ลูกพี่ไหมอันนี้ลูกอภิญญาอันนั้นเจสุพิวจ้าเจสุพิวไรเด็กครับอมงตันเนี่ยอันนี้มาเป็นยาใส่หนออันนี้กูเต็งอันซ่าอยู่บีโรยาสวาบยาเ
sana. Di loka ji mare. Siango yang dong ni lu pedo ma menye mu de. Nye ne sura lo ma mesi wu peke peka ma menye mu. Awe re na sama tamandi. Yang mendung dia mene. Jena dia meda taje ma. Tika nye kono chene. Nitai ma dale. To yang saha. Nye dora pshede. Akulu yang mendung ma yang nye ne sura. Kene ma bola re kipo dia mo bu. Ho se di de gere ga pshe bola gere. Amande ya de kula le pshede. Taja mu. Yasab yaga. Ti soma ti dana ro ne yako. Tonten soma gere ha. Kene lu dare ha. Lu tamai ma. Among kinsen ne lu tamai sura. Mashi ke bu bu. Among kinsen ne lu tamai sura. Mashi ke bu bu. Among kinsen ne lu tamai pshe ha. No, kene ke dagane biyo me soro shi. Do du le sa chi ram yo. Kene ke. Pione jare, reconciliation sore, no? Amyota piangli timya yeso, loten lotate, lotu kube, no? Todu, amodiyari ne, drephe daja me solo shi, amodan ne yari, shile ya biro, pero ma chiba dode na ne, luka ba de ku, di saunai ma mahu, taja mo, amodan se ne, amodan ne ya, do on lo de. Do ne do. Pshe leo biro. Mita ne sasa ne. Among the gari ma so ve ne. Tikani ke ma so biore no. Hey speech so biro. Among the gari biore du ale lo miare. Pasakare ma biore le ne ye biro biore no. Eri among the gari biore ni da ha. Evda ma so wa de. Luriye yinjimu biasi zevi. Luloga yidi kulomu manyeja on lo ni dhulu pshede. Daja mo dhugudu dhika nyen kunlo che. Di diari, midan diari, jenna diari, piangli tonga o. Goye dhangwai ma, goye chenye, pibi ma ma. Piangli dhimya on, joza ato chenli dhalen. Yaswabhyaya, soma ne kajire, dhugne du mongwa jeha.
อมงตันเนี่ยมียาบีปดูมาเลยมียามาหอบผู้สระกูตัดดีท้าบีดีดีดนารอนนับปุ๊กูพี่อันนี้กินยาสองกองพี่ท้าสิบีรอมีมีรอยลูกตั้งไว้ยามาบีบาสุยบุรุษอาดูรีตั้งไว้มาอมงเดียกินเสียงจูซาอาทุนไนยาบาสิกงเดดี มิตรปุยอ่อนตัดวามยาสวาปียังกว่าฉันตาจะวาสีตัดวามยาสวาปียังกว่าฉันตาจะวาสีมิตรใจจัง ดวงอาภิญญ์ดวงอาภิญญ์ดวงอาภิญญ์มิตรใจจังดวงอาภิญญ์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 
ma. Se chan ma. Loya sanda bivazi. Honanda tukha pingasa midabhone indu tingama. Manodara di davidam bhavayandu dukandaka. Midabhone indu tingama. Subambu amidada hu yamyu bhavin vilamine yamyu seyo bhamsoya jinyam. Davidam jime odo nodomyasa tatwadu i. Manodara di mimyapsusen ichi lindi yezen jitin sinaloni hudo ji aini adwinai. Dukha bingasa sentaura imyachita daya puenlan chana dukha di hudo kumodara javanudi. Honlanda wanda swim yu womo lulia jinu wejong pupuenya goni piri. Tukanaka liyao li de yoshe timbyan pidiri hudo yananodi. Bawa yandu kong swamedwi chanlai vini japa si gondadi.